點心呢。係毋係𠊎5歲全做落若袋仔咧？你做麼摎若姆講，𠊎係若細妹朋友啊？ 無啦，就𠊎爸爸媽媽當囉嗦啊，佢兜日到暗喊𠊎去相親，故所。 故所意思你就設計好仔，喊𠊎過去係若媽留分你个妹仔，係無？ 無無無無，毋係恁仔哦。本來啊，𠊎係想賺兜時間啦，毋過𠊎媽媽一喊𠊎去相親嘛，𠊎就講，在公司𠊎有一隻中意个細妹啦。𠊎無設計哦，全部就恁仔發生咧，哈。 你講毋係那麼衰啊！ 該做毋得，該做毋得。無成，正經愛做𠊎細妹朋友啊？ 無愛。 哎呀，無愛。𠊎摎你講啊，講好。 沒什麼好眷戀，沒什麼好眷戀。輸贏，面子談、技術談、處理談。 勝哥， 今天我忙太晚了，來不及檢查明天要用的東西，你有幫我再確認過一次嗎？ 有，有。 有問題嗎？ 無無無無。 怡寶的告別影片，我已經搞定了。陳太太放棄讓他去外太空的事情，告別式照舊。 歹勢啊，分你無閒到恁夜。 毋使細義，天光日7點鐘，我們再確認過一次。就這樣。 勝哥無罵𠊎呢。 算來勝哥係仰仔个人啊？有時陣當惡，有時陣當好。 點心，點心，點心。點心，點心，點心。下晝頭家請大家食點心。下晝頭家請大家食點心。下晝頭家請大家食點心。下午老闆請大家吃點心。下午老闆請大家吃點心。下午老闆請大家吃點心。一日到暗，一日到暗，一日到暗。一天到晚，一天到晚，一天到晚。你毋好一日到暗搞手機仔，目珠會看壞忒。你毋好一日到暗搞手機仔，目珠會看壞忒。你毋好一日到暗搞手機仔，目珠會看壞忒。你別一天到晚滑手機，眼睛會看壞掉。你別一天到晚滑手機，眼睛會看壞掉。你別一天到晚滑手機，眼睛會看壞掉。相親，相親，相親。相親，相親，相親。佢同厥餔娘係相親熟事个。佢同厥餔娘係相親熟事个。佢同厥餔娘係相親熟事个。